여러분 안녕하세요. 오늘은 블랙캣 인형 한번 까볼 거예요. 여기 보시면 여기 이것도 딸랑이도 있고요. 여기 봉도 있고 제가 직접 한번 볼게요. 여기는 아드리앙이랑 레이보랑 와이넷도 있죠. 오늘은 블랙캣 깔 거예요. 지금 여기 보면 이렇게 나와요. 손에다가 끼울 수 있어요. 그래서 여기 풀이란다. 여기 일단 벨트. 이거는 이렇게. 일단 얘도 머리가 딱딱한 플라스틱이에요. 그럼 다음 시간에 만나요. 안녕.